사철가루 이산저산 시작 이산저산 꽃이 피니 분명코 봄 위로 꿈은 찾아와 끝만 온 세상사 쓸쓸 하더라 나도 어제 청춘 일거니 오날 백발 한심 보구나 내 청춘도 날 버리고 속절 없이 가버렸으니 왔다 갈 줄 아는 봄을 반겨 헌 그랬을 때가 있느냐 봄아 왔다가 가려거든 가거라 비가 가도 여름이 되면 녹음 남방 조승하시라 옛부터 흘러있고 여름이 가고 가을이 돌아오면 달로상풍 흘러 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 가을이 가고 겨울이 돌아오면 낭목 안저건 산 바람에 백설 반 펄 펄 휘나 이어 흐허허허허 그곳 세계가 태고 보면은 절 백 천직의 베벤진 우두가 백발이기 퍼시로구나 무정 세월은 덧없이 끌려가고 이내 청춘도 아참 것 늙어지면 다시 청춘을 얻어내려라 오하세상 꽃잎네돌 이내 한 말 들어보소 인생이 모두다 백년을 산다고 해도 평든 날과 잠든 날 걱정 근심 다치려면 만사십도 못산 인생 아참 한번 죽어지면은 동북망산촌으로 그기로구나 사하하하후에 만반친순은 사로 생전에 일배주만도 못하느니라 세워라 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 가가지 말라라 가느고 건설 오르렁쩔 거나 그러진 개수나무 금끄끄끄리다 대랑 배달아놓고 콕콕투식어는 놈과 부모부려 허는 놈과 문제화목 못하는 놈 자대로 허허 자대로 허허 차 보다가 전세상으로 전세상으로 보내버리고 나머지 본님들 서로 보아 한자서 한잔 더 먹소 그만 먹게 허면서 허드렁거리고 놀아보세요 그러면 남성위원님들만 이 사찰가를 한번 해보시오 우리 이제까지 여성 창으로만 하니까 남성위원님들 이렇게 답답하게 올려서 한번 해봐봐 사찰가 이산저사 시작 이산저사 북치세요 여성위원님들은 하나 둘 셋 분명 또 봄이로 하나 북문 찾아왔던 나는 세상사 슬슬하더라 나도 어제 청춘일 뿐이 오늘 백발 한심 구나 잘한다 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 복을 노고 잘한다 잘한다 고마웠다가 가 가려버든 가둬라 비가 가도 여름이 되면 녹음방초 성마시라 햇붙 더 길러있고 여름이 가고 가을이 돌아오면 달도 산고 여름이 가고 겨울이 돌아오면 강목한 천창사람의 백설만 벌벌이 날리어 세계가 태고 보면은 월백설백천지에 여름이 무라 백하의 것이구나 잘한다 목적세월은 터덕이 흘러가고 이내 처음 춤도 하차 한번 늙어지면은 다시 청춘을 노력하라 어리치고 어리치고 다시 하며는 한사십도 못살 인생 하차 한번 죽어지면은 몽몽맘 삼촌은 흘러가고 하차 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 시술은 삼촌은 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 일 대조만 또 못하느냐 세워라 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 가지가로라 가까운 좌우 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 잘한다. 세월아 가지마라. 간흐은 수월걸로 절절로 그러지 개수나무 끝까지 다 테랑 매달아 놓고 백곡두식 허는 동관 부모 부여 허는 놈과 인제 화목 못하는 놈 차례로 사업척하 저 세상으로 먼저 보내버리고 나머지 본님의 별 서로 모다 앉아서 자 고고 고고 그만먹게 보면서 어둠거리고 오더라 아따메 그러면 이제 답가를 또 우리 여성 회원님들이 답가를 넣으시고 남성 회원님들이 또 복을 또드락또드락 이쁘게 치시와요. 우리 손 선생님들 리드 오시오. 겁나게 멋들어지게 추임새 좀 해주시오. 하하하 하하 하하 그럼 갑니다. 이산저산 시작 이산저산 꽃이 피니 분명 분명 고 봄이로 나 꿈은 찾아왔건 많은 세상사 쓸쓸 거더라 나도 어제 성주 성주니 이러니 우날 백발 한심 먹구다 태청춘도 날 버리고 속절 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 안겨 또 흔들 쓸 때가 있느냐 고마웠다가 가려거든 가보라 니가 가도 여름이 되면 녹음 방 초등하시라 옛 부터 일러 있고 여름이 하고 가을이 돌아오면 한로 상품 유라 눈대도 태절배를 굽히지 않는 왕국 다른 풍도 겉은 곳 가을이 가고 겨울이 돌아오면 comfort 저 찬 바람에 백설만 펄펄 피날 이요 이 już 이룰 세개가 되고 보면은 펄 펄 His 전 imagination 예배거니 구두가 백파리 입으시로라 부정세월은 터덕시 흘러가고 이네 청추놈 같이 한번 늙어지면 다시 청추러가 와도 노려보라 세상 은님들 니네 한말 들어보소 인생이 무도다 백년을 산다고 해도 흥든 날과 잠든 날 걱정 근심 다시 오면 한사십도 못살 인생 아참 번 죽어지면은 동강산촌은 거기로 없나 하후에 반반 진수 넌 사러 생겨네 일배추만두 묻어내라 세워라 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 가지마라라 가까운 청춘들 거리다 너너너너라 세워라 가지마라 가느고건 세월을 어쩔꺼나 치러진 개수나무 꺼뜨리라 대랑 배달하는 거 꼭 투식하는 놈과 부모부려 허는 놈과 경제화복 못하는 놈아 경제화복 못하는 놈아 자래로 잡아다가 왜 세상으로 먼저 보내 버리고 장보집원님 네들 서로 모아 앉아서 한 잔 좀 먹어서 그만 먹게 하면서 헛드렁거리고 놀아보세 암만! 아따매 북도 야묵야묵하니 잘 치셨어요 소리도 야물물라니 잘 하시고 아따 내 껌쳐서 술쳐서 음이 다 조금 응 전보다 똑같이 미끄러져 버렸어 음이 그렇지 이산저산 꽃이 피니 분명 곧 봄이로구나 봄은 찾아와 봄은 찾아 이렇게 찾아야 돼 아까 전보다 거기서 세 번째 거기에서 우리가 모두 음이 그렇게 된 거 알지? 다운되었던 거 다운되었어요 거기서 칩수를 많이 해 거기서 거기서 그래서 그것만 찾으면 돼요 다음번에는 주의해서 그러면 합시다 그러면은 우리가 육자백인가? 육자백이 잦은 육자백이 다운되어 버렸어 다운되어 버려 다운되어 버려